মুসলমান, বিভিন্ন আইটেমর শরবত অকল বানাই রাইক্যি, ঠান্ডা ফানি দি শরবত বানাই, দিনভর উয়াস রইয়ে, ফানির পিপাসা লাইগ্যে। আল্লায় হয় দে, ও ফেরেশতা অল, দিনভর উয়াস রইয়ে দে আঁর বন্দা বান্দি এগুন, নাস্তা বস্তু সামনে আছে কিন্তু গালত ন দের, যেতন আঁর হুকুম ন আইয়ে, এতন ফইয্যন্ত মুখত ন দের। যখন মুয়াজ্জিনর কণ্ঠ দি আঁই তারারে ইঙ্গিত দিয়ুম ইফতার গরিবার লাই নির্দেশ দিয়ুম, তখন তারা গালত দিবো দে, আগে ন দের। ও ফেরেশতা, তোরা চাই থাক, তারা দিনভর রোজা রইয়ে, দিনভর উয়াস রইয়ে, ফানির পিপাসা লাইগ্যে, ভুক লাইগ্যে, নাস্তা বস্তু সামনে মজুদ থাকন সত্ত্বেও গালত ন দে, ন দে হন না? আঁই হুকুম যেতন ন দি, এতন মুখত দিতো ন। যখন আজান দিবো, আজান ইবা আল্লার হুকুম, ইফতারর সময়, তখন গালত দিবো দে। ও ফেরেশতা, তোরা সাক্ষী থাক, ইতারা যে এই দিনভর উয়াস থাকি এক্কান নাস্তা গালত ন দের দে, মনে হঅর দেও, ভুক লাইগ্যে দেও, পিপাসা লাইগ্যে দেও, শরবত গালত ন দের দে। একমাত্র আঁর মহব্বতে নয় নে, গালত ন দের দে? আঁই যেতন ন হই, এতন উয়াস থাইবো দে। এই অক্তত তারা যা দোয়া গরিবো, বেগ্গিন আঁই কবুল গরি ফেলাইয়ুম। আল্লায় হঅ দে, রসুলে পাকে ফরমার দে, আল্লায় যখন এই অক্তত অনর দোয়া কবুল গরিবো, এই দোয়ান গরো, يا واسع الفضل اغفر لي, ও বেশি দয়া গরো দে আল্লাহ, আঁর গুনাহ মাফ গরি দেও না, এই মকবুল সমত আঁর গুনাহ মাফ গরি দেও। যারা গুনাহ গরাত থাকে, আল্লাত্তুন ক্ষমা চাইবার টাইম ন ফায়। যারা আল্লার হাছে হামিশা হাঁদি হাঁদি থায়, ক্ষমা প্রার্থনা গরে, ক্ষমা চাতে চাতে ইতারা গুনাহ গরিবার টাইম ন ফায়। আল্লায় আঁরারে 11 মাস ফইয্যন্ত শেষ রাতিয়া ডাইক্যে। ও বন্দা, উঠছু না, আঁই তোর হাছে আই গেইয়ি গই। প্রত্যেক দিন, প্রত্যেক রাইত আল্লায় রাইতর তৃতীয়াংশর মইধ্যে শেষ ভাগত আল্লাহ নিচুর আকাশত আই বন্দারে ডাকে, ألا من مستغفر فأغفر له। হনো কিয়ায় মাগফিরাত ক্ষমা চঅদ্দে কিয়ায় আছস নি? এই টাইমর মইধ্যে আঁর হাছে ক্ষমা চঅ, এক্কানা তোঁয়ারে মাফ গরি দিতাম। চাঅছ না ক্ষমা? বন্দা উডিয়ারে। আঁরা ন উডি। 11 মাসলত শেষ রাতিয়া উডি আল্লার হাছে ক্ষমা চাই দে মানুষ হউয়া ফাইবো সমাজত? হজন ফাইবো? আল্লাহ 11 মাস ডাকিয়ারে আঁরারে তুলিল ন ফারে। আল্লাহ হঅদে রমজান মাসত তারারে ভাত খাইতো হইয়েরে অইলেও তুলিত ফারি নি চাই। ফোঁয়াইত্তে সেহরি খাইবার লাই। সেহরি হঅন মানে কি? ফোঁয়াইত্তে উডি ভাত হঅন। ভাত খাইতো হইয়েরে বেগ্গুন উডি যারগই। দুনিয়া গোডা খাইবার ফল। আল্লাহ হঅদে এক্কানা ভাত খাইতো হইয়েরে অইলেও সেহরি খাইবার বাহানা গরি অইলেও এক্কানা তারে এই মোবারক টাইমত তুলি দুই চাইর রাকাত আল্লায় ডাকি ডাকি ক্ষমা চাইবার লাই হইতো না। আঁরা বাফে ফোয়ায় হতা ন মানিলে, বাফে একবার ডাক দিবো, দুইবার ডাক দিবো, শোর গরিবো, বকা দিবো। দুই একবার বকা দিয়নর বাদেও যদি হতা ন উনে, ঘরত্তুন বাইর গরি দে। তুই আঁর ঘরত ন থাকিস। এই ঘরত তোর লাই জাগা নাই, এই ঘরত তোর হনো খানা নাই। কিন্তু আল্লাহ পাকে আঁরারে সব সময় দেখে, গুনাহ গরেদ্দে ন দেখে? وهو معكم أين ما كنتم والله بما تعملون بصير। আল্লায় ফরমাদ্দে, বন্দা, তুঁই যেডে থাইবা থাকো, আল্লাহ তোঁয়ার সাথে আছে। আন্ডারগ্রাউন্ড যাইয়েরে, ফাতালর তলে যাইয়েরে যদি বন্দা গুনাহ গরে, আল্লায় ন দেখের না? দুই হাঁদত ফেরেশতা বওয়াই রাইক্যি, বন্দার উঁয়ারে উঁয়ারে ফেরেশতা যেডে যাইবো যক, ফেরেশতা উঁয়ারে যায়, ফেরেশতায় চাই ন রই নে? ফাপ গরি আল্লাত্তুন বাঁচিবার হনো ক্ষমতা নাই। বাফে ফোয়ার লয় রাগ গরি ফোয়ারে বাইর গরি দে। আল্লাহ পাকে আঁই গুনাহ গরিদ্দে দেখিয়ারও এক অক্ত হনোদিন উয়াস রাইক্যি না। اگر با پدر جنگ جوید کسی، اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، ولیکن خداوند بالا و پست، بعصیان در ریز قبر کس نبست. উয়াস ন রাকে, আল্লাহ মানেদ্দে ইবারও আল্লায় হাবার, আল্লাহ ন মানেদ্দে ইবারও আল্লায় হাবার, কেয়ারে দুনিয়াত উয়াস ন রাকে। ন রাকের কা? আঁরার নবীর দোয়ার বরকতে উম্মতে মুহাম্মদিয়ার বড় বড় ফাফিরে ফইয্যন্ত আল্লাহ পাকে মউত ফইয্যন্ত ন ধরে। আল্লায় চাই রইয়ে, আঁর বন্দা হঁত্তে ফেরত আইয়ের, বুঝত আইয়ের হঁত্তে, বন্দাত্তে বুঝত আইলে আঁর হাছে ক্ষমা চাইবো। হঁত্তে আইয়েরে বন্দা আল্লার হাছে মাফ চায়, ক্ষমা চায়, তওবা গরে। ইয়ানল্লাই আল্লাহ পাকে বন্দার মউত ফইয্যন্ত অপেক্ষা গরে। উম্মতে মুহাম্মদিয়ারে আল্লায় বেশি দয়া গইজ্জে। আগর উম্মত অলরে আল্লায় দুনিয়াত শাস্তি দি, আল্লাহ পাকে আগর উম্মত অলরে একসাথে ধ্বংস গরি দিয়ে। নূহ আলাইহিস সালামর উম্মত অলরে পয়গম্বরর লয় বেয়াদবি গরি ঈমান ন আনেদ্দে, পয়গম্বরর বদদোয়া কবুল গরি সমস্ত কাফের বেয়াগ্গুনরে প্লাবন দি মারি ফেলাই ধ্বংস গরি দিয়ে। হুদ আলাইহিস সালামর উম্মত অলরে এক সপ্তাহ টুইট্টা বাইয়ার তুফান দিয়ারে আল্লাহ পাকে বেয়াগ্গুনরে ধুনার মতন, তুলার মতন উড়াই ফেলাই। লুত আলাইহিস সালামর উম্মত অলরে আল্লায় তারার দেশ ইয়ান আকাশ ফইয্যন্ত, আসমান ফইয্যন্ত তুলি উল্ডাই দি ধ্বংস গরি দিয়ে। ফেরউন এবং ফেরউনর বাহিনী অক্কলরে আল্লাহ পাকে সাগরর ফানির মইধ্যে ডুবাইয়েরে বেয়াগ্গুন ধ্বংস গরি দিয়ে একসাথে। এই আগর উম্মত অক্কল ইতারার ধ্বংস অবস্থা দেখিয়ারে জানিয়ারে আল্লার নবী রহমতুল্লিল আলামিন পয়গম্বরে আল্লার হাছে দোয়া গইজ্জে, অ খোদা, আগর উম্মত অলরে যেন নাকি অনে একসাথে ধ্বংস গরি দিয়ো, আঁর উম্মত অলরে এইল্লা একসাথে ধ্বংস ন গরিবা, আযাবে ইস্তিসাল আঁর উম্মতরে ন দিবা। আঁর উম্মত যত ফাফি অইবো না কেন, যত ইসলামর শত্রু অইবো না কেন, যত বড় কাফের মুশরিক, যত বড় নাস্তিক অইবো না কেন, তারে মউত ফইয্যন্ত তওবা গরিবার লাই খোদা এক্কানা সময় বাড়াই দিবা। আল্লার পয়গম্বরর দোয়া কবুল গরি মউত ফইয্যন্ত আল্লায় এই উম্মতরে সময় বাড়াই দিয়ে দে, মউতর আগেও যদি তওবা গরে, আল্লায় ইবার গুনাহ মাফ গরি দিবো। রহমাতুল্লিল খালকে মুহদাতুল লাহুম, তাশমালুল কুল্লা আলা কদরিল আমাল। এতাল্লাইও তো আঁরার নবীরে রহমাতুল্লিল আলামিন হয়। আঁরার পয়গম্বরর দোয়া এবং দয়ায় বর্তমানর কাফের নাস্তিক অকল ফইয্যন্ত আল্লার আযাবত্তুন বাঁচিয়ারে মুসলমান নিজ গতিতে জীবন যাপন গরিত ফারেদ্দে পয়গম্বরর দোয়ার বরকতে, নয় না? আর নইলে আল্লায় উয়ার মারে ধরিলে উন বাঁচি থাইত্তো না? বাজু কিয়া হয়, আল্লায় বাবরি মসজিদ ভাঙের দিন আল্লায় ন দেখের দে না? এক্কো ঠাডার মারি ধ্বংস গরি ন দের? ফিলিস্তিনত এত মারা মারের দে মুসলমান অলরে। বাফরও মারি ফেলাইয়ে, মারও মারি ফেলাইয়ে, 2 বছরগো ফোয়া মা মা গরি রাস্তায় রাস্তায় আঁডের দে। আল্লায় এই সমস্ত জালেমরে ধ্বংস গরি দিত ন ফারের দে না? এন ফারের। আল্লায় দেখের। ওই রহমতুল্লিল আলামিন নবীর দোয়ার বরকতে ন মারের দে ইতারারে, ধ্বংস ন গরের দে। বাবরি মসজিদ ভাঙতে যদি ধ্বংস গরি দিতো, সর্বপ্রথম যিবা আতুরা লইয়েরে মসজিদর মিনারার উত্তরটি ভাঙিবার লাই, ইবারে যদি এই অক্তত ধ্বংস গরি দিতো, ইয়া ইবা মুসলমান অইত ফাইত্তো না? ইয়া মুসলমান ন? সর্বপ্রথম যিবা ভাঙিবার লাই উইট্টে, বর্তমানে ইবা মুসলমান। ইবা প্রতিজ্ঞা গইজ্জে, ঐতিহ্যবাহী এক্কান মসজিদ ভাঙ্গি 100খান মসজিদ আঁই দুনিয়াত বাঁধি দিয়ুম। প্রতিজ্ঞা গইজ্জে। এহন মুসলমান, দাড়ি, লাম্বা হোত্তা, মাথাত ফড়ি। তো এন্দু হত বড় অপরাধ গইজ্জে। দীর্ঘদিনর এক্কান মসজিদ, মুসলমান অক্কলর এবাদতখানা, আল্লার দ্বীনর এক্কান নিদর্শন ভাঙি ফেলাইয়ে। এত বড় দোষ গরনর বাদেও আল্লায় তাহাম্মুল, সইজ্য গরি চাই রইয়ে। ইবা হঁত্তে আল্লার হাছে ফিরি আইয়ের, আল্লায় সময় দিয়ে দে। উম্মতে মুহাম্মদিয়ারে আল্লায় কিয়ামত ফইয্যন্ত সময় দিবো মাফ চাইবার লাই। প্রত্যেক জনরে যার যার মৃত্যুর যন্ত্রণার আগ ফইয্যন্ত তওবা গরিবার সময় দিবো। এতাল্লাই আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, قال رسول الله صلى الله عليه وسلم، إن الله يبسط يده بالليل ليتوب مسيء النهار، ويبسط يده بالنهار ليتوب مسيء الليل. প্রত্যেক দিন সূর্য ডুবনর বাদে আল্লাহ পাকে বন্দার মিক্কা আত দুনান টানি থাকে, বন্দারে ডাকে, "অ বন্দা, আইসো না, আইসো না, ক্ষমা চাইবার লাই, আঁর হাছে মাগফিরাত কামনা গর, ক্ষমা প্রার্থনা গরসো না। আর রাইতভর গুনাহ গরি গেছ দে এগিন দিনর বেলায় মাফ চাসো না।" আবার রাইত অনর বাদে আল্লাহ পাকে আত দুনান টানিয়েরে বন্দারে ডাকে, "অ বন্দা, আইসো না, দিনভর গুনাহ গরি গেছ দে এগিন এক্কানা রাইতর বেলায় মাফ চাসো না।" বেইন্যা অইতে একবার ডাকে, রাতিয়া একবার ডাকে বন্দারে গুনাহ মাফ গরিবার লাই। হতদিন ডাইবো? حتى تطلع الشمس من مغربها। যতক্ষণ নাকি পশ্চিম আকাশদি সূর্য উদয় ন গরিবো, ততক্ষণ দিনে দুইবার আল্লাহ পাকে বন্দারে ক্ষমা চাইবার লাই আল্লায় ডাকিবো। যখন পশ্চিম আকাশদি পশ্চিম ডদে সূর্য উলিবো, তখন কিয়ামতর বড় আলামত ইয়ান, কিয়ামত হাছ অইয়ে বুলি বুঝা ফরিবো। তখন অইতে তওবার দরজা বন্ধ অই গেইয়ে। তখন অইতে তওবার দরজা বন্ধ। হনো কাফেরে ঈমান আনিলে কবুল নাই। ইয়ার ফরে হনো গুনাগারে ক্ষমা চাইলে ক্ষমা নাই। এতদিন আল্লায় ডাকিবো দে। কিয়ামতর বড় আলামত দেহা যন ফইয্যন্ত বন্দারে দিনে দুইবার ডাকে। হাদিসে কুদসি, আল্লাহ পাকে বন্দারে ডাক মারি কি হয়, يا عبادي, ও আঁর বন্দা অক্কল, إنكم تخطئون بالليل والنهار। ও বন্দা অল, তোরা তো দিনে রাইতে ফাপ গরদ্দে, গুনাহ গরদ্দে। وأنا أغفر الذنوب جميعا, আঁই সমস্ত গুনাহ মাফ গরি দি, সমস্ত গুনাহ মাফ গরিত ফারি দে আঁই আল্লায়। فاستغفروني أغفر لكم, তোরা আঁর হাছে ফাফি বন্দা অক্কল ক্ষমা চাসো না, তোরারে মাফ গরি দিতাম। তো আল্লায় ফাফি বন্দা অলরে ডাকের মাফ গরিবার লাই। তে আল্লায় গুনাগাররে দেইত ফারে দে বুঝা ন যার? আল্লাত্তে বেশি গম লাগে দে, গুনাহ গইর্গি দে বন্দায় আঁর হাছে মাফ চক, আঁর হাছে নত স্বীকার গরক, আঁর হাছে ক্ষমা চক, ক্ষমা চঅন্নান আল্লাত্তে বেশি গম লাগে বলে। মুসলমান, ক্ষমা প্রার্থনা গরে দে বন্দারে আল্লায় বেশি মহব্বত গরে। যুদি মনত্তুন খাঁটি মনে যুদি ক্ষমা চাই, তওবা গইর্গি দে হয়, গুনাত্তুন এন ভাবে আল্লাহ পাকে ফাফ গরি দিবো দে, হনো চিহ্ন আলামত লেখার রেকর্ড ফইয্যন্ত আমলনামাত আল্লায় ন রাখিবো। দুনিয়ার ক্ষমা, আল্লার ক্ষমা, দুনানত বেশকম আছে। মার্ডার কেসর আসামিরে হনো নেতার টেলিফোন ফাই, হনো লবিং গইর্গি দে তাল্লাই যুদি খালাসি দি কোর্ট কাছারিত্তুন, কোর্ট কাছারিত্তুন বেকসুর খালাস যুদি জজ সাবে হয়, ইবা যথেষ্ট প্রমাণ ন থাকনর কারণে, যথেষ্ট প্রমাণ ন থাকনর কারণে ইবারে খালাসি দিয়া গেল। তে মার্ডার কেসত্তুন খালাসি দিল। রেকর্ডে ফত্তরয় লেখা এগিন থাই ন যায়। 10 বছর বাদে, 20 বছর বাদেও যুদি নথিপত্তর এগিন উল্লে চায়, ফলনার ফোয়া ফলনায় এত সনত এই ফলনার ফোয়ারে মার্ডার গইর্গি, হত্যা গইর্গি, এই শুনানি গইর্গি দে, জবানবন্দি দে সাক্ষী অলর জবানবন্দি আছে। তইলে ক্ষমা গরি দিলেও রেকর্ডর মধ্যে ইবার দোষ হতা এগিন লেখা রই গেইয়ে। কিন্তু আল্লাহ পাকে যুদি বন্দারে ক্ষমা গরে, قال رسول الله صلى الله تعالى عليه وسلم: التائب من الذنب كمن لا ذنب له। গুনাত্তুন তওবা গইল্লে, খাঁটি মনে তওবা গরিলে, সইত্য সইত্য যুদি তওবা গরে দে হয়, তওবায়ে নসুহা গইল্লে, এন ভাবে আল্লাহ পাকে গুনাত্তুন ফরিষ্কার গরি দে দে, আমলনামাত্তুন আল্লায় নিজর হাতে গুনার খাতা এগিন মুছি দে। কিয়ামতর দিন আমলনামা, বন্দা ইবার আমলনামা খুলি দিলে, হনো এক্কান গুনা বন্দার বিফক্ষে সাক্ষী দে দে এইল্লা গুনা ফা ন যাইবো, রেকর্ড ফা ন যাইবো। তইলে বন্দার ক্ষমাত রেকর্ডত লেখা থাকে, আল্লায় ক্ষমা গইল্লে রেকর্ডত তো লেখা যায়গই। এই বেশ কম। যেদিন অইতে তওবা গইর্গি, এদিন অইতে আল্লার অলি। এদিন অইতে কি? আল্লার অলি। আল্লায় হয় দে, বন্দা, তোরে মাফ গরি দি, তুই আজিয়াত্তুন অইতে নতুন জীবন আরম্ভ গর, গুনা ন গরিবি, আতিক্কা গুনা গরি ফেলাইলে তাড়াতাড়ি আঁর হাছে তওবা গরি ক্ষমা চাইয়েরে ফরিষ্কার অই যাবি। আল্লায় চাদ্দে আঁর বন্দা গুনা গইর্গি এরে, দুনিয়াত গুনা গইর্গি, কিন্তু তে এক্কানা দুনিয়ার ওঁশত থাকতে মঅতর আগে আগে তওবা গরি, এস্তেগফার গরি, ক্ষমা চাই চাই ফরিষ্কার অইয়েরে তই আইয়ুক। আল্লায় হদ্দে, বন্দা, গুনা লইয়েরে কবরত ন আবি, তোর কবর ইবা জাহান্নামর গারো অইবো। গুনা মাফ গরন ছাড়া দুনিয়াত্তুন যুদি মৃত্যুবরণ গরদ্দে অয়, তোল্লাই যুদ্ধর ময়দানত দুশমনর, শত্রুর ফক্ষর তলোয়ার কোপ খাইয়েরে যে রক্ত বাইর অয়, রক্তর ফোঁটা ইবাও আল্লার হাছে দামি বেশি। এই রক্ত ইবা বাইর অন মাত্র জিন্দেগির সমস্ত গুনা মাফ আল্লায় গরি দিয়ে। আর উগ্গুয়া ফানির ফোঁটা, গুনাগার বন্দা যেত্তে নাকি গুনার হতা ইয়াদ গরি গরি আল্লার ডরে চোগদি ফানি বাইর গরিবো, ফানির ফোঁটা ইবা আল্লাহ পাকর হাছে দামি বেশি। গুনাগার বন্দায় যহন নাকি আল্লার ডরে চোগদি ফানি বাইর গরিগি, চোগর ফানি ছাড়ি দি, তহন বলে আল্লাত্তে দয়া আই যায়গই, আল্লার রহমত জোশত আইয়েরে আল্লাহ পাকে বন্দারে মাফ গরি দিবো। এতাল্লাই আল্লার হাবিবে ফরমাদ্দে, যুদি আখেরতর নাজাত চাইতে লাইগ্যো দে অয়, মুক্তি চাইতে লাইগ্যো দে অয়, তিন্নান হাম গরো। এক্কান হাম, নিজর জবানরে কন্ট্রোল গরো, ঘরর ভিতর বেশি সময় হাডো, বারে বারে হম যও, দরকার অইলে ঘরত্তুন বাইর অইবে, দরকার সারি মাত্র ঘরর ভিতর ফিরি চলি আইবে। বারে গেলে গুনায় বেড়ে ধরে, আল্লার নাফরমানিয়ে বেড়ে ধরে, ইয়া তো চোগর গুনা অই যাইবো, ইয়া তো গান বাজানা উনা ফরিবো, হানর গুনা অইবো, অথবা গিবত শেকায়ত উনা যাইবো, ইয়া তো হনে কি আল্লাহ জবানে মিছা হতা হোয়া যাইবো, চুগলখুরি গরা যাইবো, গিবতর গুনা মুখদি বাইর অইবো। এ হতাল্লাই গুনাত্তুন বাঁচিবাল্লাই, অঙ্গ প্রত্যঙ্গরে হেফাজত গরিবাল্লাই, ঘরর ভিতর বেশি বেশি থাকো। وابك على خطيئتك। নিজর গুনার হতা স্মরণ গরি গরি, অ খোদা, এতিক্কিন গুনার ফোঁজা লইয়েরে তোঁয়ার সামনে কেনে যাইয়ুম, কবরত কেনে থাইক্কুম, আঁত্তে তো ডর লাগের, এইল্লা হঅনর উয়ারে উয়ারে চোগদি বের বেরে ফানি বাইর অইয়ে। আল্লার পয়গম্বরে ফরমাদ্দে, আল্লার হাছে গুনার হতা ইয়াদ গরি গরি চোগর ফানি ছাড়ি দও। এই তিন্নান হাম গরি তাইল্লে কিয়ামতর দিন হদে নাজাত ফাইবে। আল্লাহ পাকে ফরমার, ও বন্দা অক্কল, গুনা গরি গরি 11 মাস হাডাইয়োস দে, এহন রমজান মাস আইস্যে, রমজান মাসর মইধ্যে আঁর হাছে গুনা মাফ চাছো না? আল্লায় ফরমাদ্দে, وسارعوا إلى مغفرة من ربكم। আল্লার ফক্ষত্তুন যে মাগফিরাত, যে ক্ষমার ঘোষণা আছে, ক্ষমা ফাইবাল্লাই দুঁরি দুঁরি যও, তাড়াতাড়ি যও, দেরি ন গরিবে। একজন আরেকজনর লয় প্রতিযোগিতা দেও। আঁরা তো জিতাজিতি দিদ্দি কিয়ত, হাত্তুন হনে টিঁয়া বেশ হামাইয়ুম, হাত্তুন হনে সম্পত্তি বেশি জোড়াইয়ুম। এক্কানি জবিন কিনিত ফাইল্লে মানুষ অফেক্ষা গরে দে, চেষ্টা গরে দে, আরেক্কানি জবিন কেনে জোড়াইয়ুম, গাড়ি এক্কান লইলে আরেক্কান কেনে জোড়াইয়ুম। মুসলমান, 1 কোটি টিঁয়ার মালিক অইলে আরেক কোটি কেনে টিঁয়া বাড়াইয়ুম, টিঁয়া ফইসা হামাই হামাই একজন আরেকজনরে ফিছে ফেলাই নিজে আগে বাড়িবাল্লাই আঁরা চেষ্টা গরি। কিন্তু ইয়ান শরীয়ত সম্মত ন। শরীয়ত সম্মত ন। টিঁয়া ফইসা ধন দৌলত হামাতে হামাতে প্রতিযোগিতা দিয়ন, একজন আরেকজনরে ফিছে ফেলাই, টিঁয়া ফইসা ধন দৌলত বাড়াইবাল্লাই জিতাজিতি দঅন, ইবা শরীয়ত সম্মত ন। বরং নেক আমলত একজনে আরেকজনর লই জিতাজিতি দিয়েরে, হাত্তুন হনে আমল বেশ গরিত ফাইজ্জুম, হাত্তুন হনে আল্লার হাছে আগে ভাগে ক্ষমা চাইয়েরে ফরিষ্কার অইত ফাইজ্জুম, ইয়ানত প্রতিযোগিতা দঅন ইবা শরীয়ত সম্মত। এই রমজানর মইধ্যে আল্লাহ পাকে শয়তান বাঁধি ফেলাইবো। গুনাহ ছাড়তে খোয়াইশ। আল্লাহ পাকে, আঁরা তো মনে গরি দে, রমজান মাস দুইয়ান হাম শুধু আঁরা বেশ গরিগুম দে। এক্কান দিনর বেলায় রোজা, রাতিয়া 20 রাকাত তারাবি। এই দুইয়ান। শুধু এই দুইয়ান ন, রমজানে আঁরাত্তুন ফুরা ত্যাগ চার। দিনর রোজা রাইলাম, রাতিয়া তারাবি ফইল্লাম। 11 মাস ফইয্যন্ত গইর্গি দে গুনার হাম, নাফরমানির হাম বিয়াগ্গিন চালু রাকিলাম। বুঝা ফরিবো এই রমজানর রোজা, রমজান ইবা হল হইল্যা হনো উপকারত ন আইবো। আল্লার হাছে রমজানর রোজা কবুল অইবাল্লাই, রোজার দ্বারাই ফিছর গুনাহ বিয়াগ্গিন মাফ অইবাল্লাই, শুধু উয়াস থাইলে ন অইবো। সমস্ত অঙ্গ প্রত্যঙ্গ বেয়াগ্গুনরে গুনাত্তুন, ফাফাচারত্তুন বাঁচাই রাকা ফরিবো। চোগরে চোগর গুনাত্তুন বাঁচাই রাকা ফরিবো। হানর গুনাত্তুন বাঁচি থাকা ফরিবো। জবানরে সুদি হাজ হারবার যেইন আগে গইত্তাম, রোজা তো গরির। মিছা হতা আগে যেন হইতাম, রমজান মাসত তো গরির। এদিক্যা রোজা আল্লার দরবারত কবুল নাই। এ হতাল্লাই রমজান মাস ফাই আল্লার হাছে বন্দা ক্ষমা ফঅনর বড় সুযোগ সুবিধা। আল্লাহ পাকে রমজানর দিন রাইত বেয়াগ্গিনরে দামি বানাই, দিনও দামি, রাইতও দামি। এ হতাল্লাই এই রমজানর মূল্যবান সময়গিনরে রোডে ঘাডে, বাজারে সাজারে হাডে মুসলমান বরবাদ ন গরিগুম। ইয়া তো বউত মানুষ আছি, রমজানর চান ওলন অইতো লইয়েরে মার্কেটত উইট্টে গই, কিয়ায় কিনের, কিয়ায় বেচের। রমজান মাসরে ঈদর কেনাকেটার মাস বানাই ফেলায়। ঈদর কেনাকেটার মাস বানাই ফেলায়। আর মানে রোজা ইবা দিয়ে দে মার্কেটে মার্কেটে ঘুরিবাল্লাই। আসলে কেন না? বরবাদ। আল্লার হাবিব বয়ান ফরমান, قال رسول الله صلى الله تعالى عليه وسلم، رب صائم ليس له من صيامه إلا الجوع، ورب قائم ليس له من قيامه إلا السهر. রসুলে পাকে ফরমাদ্দে, বউত রোজাদারে রোজা থাইক্কে দে, তে রোজা থাকিয়ারে উয়াস থাকন বাদে তার হনো সারাংশ নাই, হাসিল নাই, আর কিছু হামাই ন ফারে, শুধু উয়াস থাইতে থাইতে নিজরে নিজে হষ্ট দিয়ে দে। বউত মানুষ তারাবির নামাজ ফইরগি, রমজান বত তারাবির নামাজ ফইরগি, তাহাজ্জুদর নামাজ ফইরগি, উরগুমা তাই তাই নিজর শরীর হারাফ গরিগি দে, হনো আর কিছু অর্জন গরি ন ফারে। হারন রোজা থাইক্কে মিছা হতা ন ছারে, তারাবির নামাজ ফইরগি নাটক চন, সিনেমা, মুসলমান টিভি চন ন ছারে, মোবাইলর কনসেপ্ট হানত দিয়ারে, তার এক্কান গলাই দি গান উনন বন্ধ গরি ন ফারে, চোগর গুনাহ, হানর গুনাহ ছারি ন ফারে। এদিক্যা রোজাদারর গুনাহ হতা আল্লায়, আর এদিক্যা রোজাদারর রোজা তারাবি আল্লার দরবারত কবুল ন অইবো। এ হতাল্লাই রমজান এক্কান মাস ফইয্যন্ত আল্লার হাছে ক্ষমা চাই চাই ফরিষ্কার অনর সময়। শেষ রাতিয়া উডি, সেহেরির টাইমত উডিয়ারে আল্লার হাছে হত মাফ চাইয়ুম। দুই চাইর রাকাত তাহাজ্জুদ ফরি, আল্লার হাছে ক্ষমা চাই, দোয়া টোয়া গরি, তইরে সেহেরি খাই। সেহেরি হন সুন্নত, কিন্তু সেহেরির মইধ্যে মুস্তাহাব অইলদে শেষে, একবারে শেষ অদি হন। সেহেরির টাইম শেষ অইবার আগদি গরিয়েরে সেহেরি হন। একবারে আগদি খাইয়েরে আইজরে তা হন না। আর ইফতারর মইধ্যে মুস্তাহাব অইলদে তাড়াতাড়ি ইফতার গরন। তাড়াতাড়ি মানে সূর্য ডুবিবার আগে ন, সূর্য ডুবন মাত্র দেরি গরন ছাড়া ইফতারি গরন। ইয়ান অইলদে মুস্তাহাব। আল্লার নবী ফরমার, সেহরি খ, تسحروا فإن في السحور بركة। সেহরি খ, আগর উম্মত অক্কলে রোজা থাইকতো দে, ইতারাল্লাই সেহরি ন আছিল। সেহরি হন্নান উম্মতে মুহাম্মদিয়ার বৈশিষ্ট্য। আগর উম্মত অলর রোজা, উম্মতে মুহাম্মদিয়ার রোজার ফার্থক্য, সেহরি হঅ। আঁরারে সেহরি হাইয়েরে রোজা রাখতে অরান ন লাই ফান, শক্তি লাই ফান আল্লায় সেহরি হঅনরে আল্লায় রসুলর সুন্নত বানাই দি। সেহরি হাইয়েরে রোজা ধরি। আগর উম্মত অলর রোজা বড় হষ্ট আছিল। ইফতার গরনর ফরে জুরানি আইলে ঘুমাই গেলেগো, এঁত্তে অইতে রোজা শুরু অই গিয়ে। আর কিছু হাইতে ফাইত্তো ন। রাইতে তো রোজা শুরু। আঁরা তো সুবহ সাদেক অইতে রোজা শুরু অদ্দে। ইয়ার আগ ফইয্যন্ত হানা ফিনা গোটা রাইত ভর হাইত্তারে। فكلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر. সুবহ সাদেক ফইয্যন্ত হানা ফিনা হঅন না, এই উম্মতল্লাই আল্লাহ জায়েজ গরি দি। তই এই সেহরি টাইম ইবা আল্লাহ দোয়া কবুল গরনর টাইম শেষ রাতিয়া। আর ইফতার গরেদে সময় ইবা, ইফতার গরেদে সময় ইবা কি? আল্লাহ দোয়া কবুল গরেদে সময়। তিন্নো মাইনষর দোয়া আল্লাহর হাছে গইল্লে ফেরত নাই, উয়ারে মুয়ারে কবুল অয়। মুসাফের সফরর অবস্থাত দোয়া গইল্লে, যতন বাড়িত ফেরত ন আইয়ে, দোয়া কবুল অয়, ফেরত নাই। এদিক্কা ন্যায়পরায়ণ বিচারক, ন্যায়পরায়ণ বাদশা দোয়া গইল্লে উয়ারে উয়ারে কবুল। 3 নম্বর, الصائم إذا أفطر, রোজাদারে যখন ইফতার গরে, ইফতারর সমত দোয়া, যেকোনো দোয়া আল্লাহর দরবারত গিয়ে কবুল অয়। রসুলে পাকে ফরমাদ্দে, যে অক্তত মকবুল সময়, আল্লায় দোয়া কবুল গরেদে এই সময়, এই সময় তুঁই আল্লাহর হাছে ক্ষমা চঅ, ইস্তেগফার গরো। এতাল্লাই রসুলে পাকে ইফতারর অক্তত ফাঁচুয়া হতা ন হই, ফরিবাল্লাই উগ্গুয়া দোয়া শিখাই দিয়ে। ইবা হন্নুয়া? ইবা অইলদে ক্ষমা চাইবার দোয়া। يا واسع الفضل اغفر لي، يا واسع الفضل اغفر لي. ইফতার অক্তত দোয়া কবুল অয়দে এই অক্তর মইধ্যে বন্দায় যেত্তে নাকি ইফতারি লাড়াচাড়া গরে, মুখত ন দে। শরবত বানাই রাইক্যি, তরমুজর শরবত। মুসলমান, বিভিন্ন আইটেমর শরবত অকল বানাই রাইক্যি, ঠান্ডা ফানি দি শরবত বানাই, দিনভর উয়াস রইয়ে, ফানির পিপাসা লাইগ্যে। আল্লায় হয়দে, ও ফেরেশতা অল, দিনভর উয়াস রইয়ে দে আঁর বন্দা বান্দি এগুন, নাস্তা বস্তু সামনে আছে কিন্তু গালত ন দের, যেতন আঁর হুকুম ন আইয়ে, এতন ফইয্যন্ত মুখত ন দের। যখন মুয়াজ্জিনর কণ্ঠ দি আঁই তারারে ইঙ্গিত দিয়ুম ইফতার গরিবার লাই নির্দেশ দিয়ুম, তখন তারা গালত দিবো দে, আগে ন দের। ও ফেরেশতা অল, তোরা চাই থাক, তারা দিনভর রোজা রইয়ে, দিনভর উয়াস রইয়ে, ফানির পিপাসা লাইগ্যে, ভুক লাইগ্যে, নাস্তা বস্তু সামনে মজুদ থাকন সত্ত্বেও গালত ন দে, ন দে হন না। আঁই হুকুম যেতন ন দি, এতন মুখত দিতো ন। যখন আজান দিবো, আজান ইবা আল্লাহর হুকুম, ইফতারর সময়, তখন গালত দিবো দে। ও ফেরেশতা, তোরা সাক্ষী থাক, ইতারা যে এই দিনভর উয়াস থাকি এক্কান নাস্তা গালত ন দেদ্দে, মনে হঅদ্দেও, ভুক লাইগ্যে দেও, পিপাসা লাইগ্যে দেও, শরবত গালত ন দেদ্দে। একমাত্র আঁর মহব্বতে নয় নে, গালত ন দেদ্দে, আঁই যেতন ন হই, এতন উয়াস থাইবো দে। এই অক্তত তারা যা দোয়া গরিবো, বেগ্গিন আঁই কবুল গরি ফেলাইয়ুম। আল্লায় হঅদে, রসুলে পাকে ফরমাদ্দে, আল্লায় যখন এই অক্তত অনর দোয়া কবুল গরিবো, এই দোয়ান গরো, يا واسع الفضل اغفر لي, ও বেশি দয়া গরদে আল্লাহ, আঁর গুনাহ মাফ গরি দঅ না, এই মকবুল সমত আঁর গুনাহ মাফ গরি দঅ। ইফতারর অক্তত প্রত্যেক দিন বলে ইফতারর অক্তত আল্লাহ পাকে লক্ষ লক্ষ গুনাহগারর গুনাহ মাফ গরি জাহান্নামত্তুন লক্ষ লক্ষ জাহান্নামী অলরে মুক্তি দান গরে প্রত্যেক দিন ইফতারর অক্তত। প্রত্যেক দিন ইফতারর অক্তত। গোডা রমজান ভর ইফতারর অক্তর মইধ্যে জাহান্নামত্তুন আল্লাহর হাছে যখন ক্ষমা চায়, يا واسع الفضل اغفر لي, ও হোদা আঁরে ক্ষমা গরো, ক্ষমা গরো। মকবুল সময়র মইধ্যে আল্লাহর হাছে ক্ষমা চাওয়ানোর কারণে আল্লাহ পাকে বউত রোজাদার বন্দা অক্কল 11 মাসত গুনাহ গরি গরি জাহান্নামত তালিকাভুক্ত গিয়ে দে। এদিক্কা বন্দারে ইফতারর অক্তর মইধ্যে আল্লাহ পাকে জাহান্নামত্তুন মুক্তি দান গরে। প্রত্যেক দিন ইফতারর অক্তত 10 লক্ষ জাহান্নামীরে আল্লাহ পাকে জাহান্নামত্তুন মুক্তি দান গরে। এবং রমজানর শেষর দিন, রমজানর শেষর দিন যার, মুসলমান, যেদিন শেষ ইফতার অইবো, গোডা রমজান ভর যেদুক্কুন জাহান্নামীরে মুক্তি দিয়ে, গিয়ে, এদিন একসাথে বলে শেষর দিন ইফতারর অক্তত আল্লাহ জাহান্নামত্তুন মুক্তি দান গরে। এ হতার লাই ক্ষমা চঅনর বড় সুযোগ নয় নে? ক্ষমা চাই চাই আল্লাহর নৈকট্য লাভ গরি, মুসলমান, গুনাত্তুন পরিষ্কার অই। মুসলমান, যারা নাকি রমজান ফাই, রমজানর মতন মাস ফাইয়েরে আল্লাহর হাছে ক্ষমা চাই চাই গুনাত্তুন পরিষ্কার অই ন ফারে, এদিক্যা উম্মতর মাইয়াফোয়া মরতফোয়ার লাই জিবরাইল আলাইহিস সালামে বদদোয়া গইর্গে, রসুল পাকরে হয় দে, হুজুর অনে আমিন হঅ। রসুল পাক মিম্বরত উডি যারগই। তিন্না মাইনষর লাই জিবরাইলে বদদোয়া গইর্গে। এক এক তকত উইট্যে জিবরাইলে একজনর লাই বদদোয়া গইল্লো। আঁরার নবীরে হঅ দে অনে আমিন হঅ। আঁই বদদোয়া গরির, অনে আমিন হঅ। এত্তুন তিনজনত্তুন একজন। بعد من أدرك رمضان فلم يغفر له। ওই সমস্ত অনর উম্মতর মাইয়াফোয়া মরতফোয়া নাশ অই যগ্গই, তবাহ অই যগ্গই, রহমতত্তুন দূরে সরি যক, যারা নাকি রমজানর মতন রহমতর মাস ফাই, মাগফিরাতর মাস ফাই, রমজান আইস্যে হঁত্তে, গেইয়ে হঁত্তে, তাত্তে হবর নাই। মাফ চাই চাইয়েরে আল্লাহর হাছে ক্ষমা লই ন ফারে, ক্ষমা গরাই ন ফারে, গুনাহ মাফ গরাই ন ফারে, এইল্যা উম্মতর মাইয়াফোয়া মরতফোয়া নাশ অই যক। জিবরাইলে বদদোয়া গইল্লো, রসুলরে হয় দে অনে আমিন হঅ, আঁরার নবী হয় দে আমিন। যে বদদোয়া জিবরাইলে গইল্লো, ফেরেশতা অক্কলর সর্দারে যে বদদোয়া গইল্লো, নবী অক্কলর সর্দারে আমিন হইলো, বদদোয়া ইয়ান সাথে সাথে আল্লাহর আরশত কবুল ন অইবো না? ফেরেশতা অলর সর্দারে বদদোয়া গইর্গে, নবী অলর সর্দারে আমিন হই। এ হতার লাই রমজান মাসর মইধ্যে আঁরা আল্লাহর হাছে ক্ষমা চাইয়ুম, ক্ষমা চাওনত প্রতিযোগিতা দিয়ুম, নেক আমলত প্রতিযোগিতা দঅন, ইবা শরীয়ত সম্মত। কোরআনর মইধ্যে আল্লায় ফরমাদ্দে, "ফাস্তাবিকুল খায়রাত।" নেক আমল গইত্তে গইত্তে থাকো, নেক আমলর মইধ্যে একজন আরেকজনর লই আগে বাড়িবার চেষ্টা গরো, জিদবাজি ধরো। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর লই সাহাবি অলে চেষ্টা গইত্তো দে, আঁই কেন আমল গরি গরি আবু বকর সিদ্দিকরে ফেলাই দিয়ুম। একবার ওমর ফারুক রাদিয়াল্লাহু আনহু হঅদ্দে, এই আবু বকর, অনে আঁর জীবনর আমল বেগ্গিন অনরে দি ফেলাইয়ুম, অনে শুধু এক্কান রাইতর আমল আঁরে দি ফেলো। গারে সওরর মইধ্যে রসুলে পাকরে অনে রাইতভর সই দিলান দে। আল্লাহর নবী ঘুম গিয়ে, আরাম গরের। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু গারার মুখত মিক্কা চাই রইয়ে, হনো শত্রু আইয়ে নে হনো, চোখ ফাঁকাই চাই রইয়ে। আফর হঁর হাইয়ে। এই রাতিয়া আফর হঁর হাইয়েরে লড়াচড়া ন গরো, রসুলরে রক্ষা গইর্গো। এই রাইতর আমল ইয়ান আঁর জিন্দেগির আমল বেগ্গিনত্তুন বউত বড়। আবু বকর, এই রাইতর আমল্লান আঁরে দিয়নি, আঁর জীবনর আমল বেগ্গিন তুঁই লই ফেলো। ওমর রাদিয়াল্লাহু আনহু হঅদ্দে। আসল নিয়ম অন চাইদে অইলে, শরীয়তে হঅদ্দে, নেক আমলর মইধ্যে প্রতিযোগিতা তো। হাত্তুন হনে রমজানত আল্লাহর হাছে নৈকট্য লাভ বেশ গরিত ফারিবা, হাত্তুন হনে কোরআন খতম বেশি আদায় গরিত ফারিবা, হাত্তুন হনে খতম তারাবি বেশি উনিত ফারিবা, ইয়ানর চেষ্টা গরি, হাত্তুন হনে বেশি আমল গরি গরি আরেকজনরে ফিছে ফেলাই আগে বাড়ি যাইত ফাইরগুম, ইয়ানর লাই আঁরা চেষ্টা গরি। আমলর প্রতিযোগিতা দঅনর মাস রমজান মাস, আমলর মাস, কোরআনর মাস। আল্লাহর হাছে ক্ষমা প্রার্থনা গরি, ক্ষমা চাই চাই গুনাত্তুন ফরিষ্কার অনর মাস। আল্লাহ পাকে আঁরা বেগ্গুনরে এই মাহে রমজানর খায়র বরকত নসিব গরক। রমজান মাসর মাগফিরাত, রহমত, বরকত আল্লায় নসিব গরক। রমজানর 30 রোজা, 30 দিনর তারাবি, সেহরি ইফতারি আল্লায় আঁরারে নসিব গরক, বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.